মানুষর সময়র অভাব, ভাত খাওয়াত বইলে উড়াউড়ি, এক আতো ফোন, এক আতো ভাত খাওয়া, এক আতো দোকানদারি, এক আতো মিছা মাত। অলাইন না না? ভাত খাওয়াত ফোন আইছে দোকান তনে, উঠিয়া করো ফটো, কিন্তু চাচায় 16 বারো লোড গেছে। তেবো কাস্টমার কু যাউকগা না। হিগে মনে করের তো ফটো, 5 মিনিট বাদে কর খানো, বলে, "মাতিও না, আইতে দিতায় না নি, বেহুশ অইগেছইন।" হবে খাইয়া আত ধর। অলাইন না না? বেজার অরায়নি? এমন এক বদদিনির সময়, মানুষর সময়র অভাব, গোসলো গেলে উড়াউড়ি, মসজিদো আইলে তো আর ডবল ইঞ্জিনর উড়াউড়ি। অলাইন না না? ভাত খাওয়াত উড়াউড়ি, দোকানদারিত উড়াউড়ি। অউ পরিমাণ উড়াউড়ি, দোকান তালা মারতে সময় তালা লাগাইছে নি না না, নমাজো গিয়ালে হনো ইয়াই দর। আছইন নি না নাইলা? তো অউ জাগা অনো খালি রইছে, ফাঁক অখান মারবা, ফাঁক অখান মারলে ওয়াজো আরাম পাইবা বইতে। গাড়ির সিট আগে খালি থইয়া খরে কুনু মুসলমান বইবো নি? জি না। উঠিয়া অগুরে জিকার করবো, "তুমি খানো লামতায়, লামলে আমারে সিট কি দিও, খরর সিটতে খায়।" অলা নি না না? আপনারা আগেদি আগুয়া কুয়া, অউ বাজু খালি আছে, থুড়া থুড়া আগেদি আগুয়া কুয়া। মাতিবা না। অইছে, আস্তে আস্তে আইবা। ই বাজু ঠিক আছে। কইয়া নি আরো বিপদো পড়লাম। আপনে আইয়উক্কা, আপনে আইয়উক্কা। আমি নেট আটাইমু, এমনে তান তানর টাওয়ারে সিগনালে পাইবো। আপনে বই রউক্কা। মাতিও না। ইনো আনিয়া কে বওয়ানি লইছে আমরারে? খরবাজি আল্লাহ ভাই, মাতো না থুড়া। আল্লায়। বারে উবা করানি লইছইন এরারে কে? ফটো কে? বাড়িত কে? মেডিকেলো কে? মেলাত কে? দোকানো কে? নিগরিন কে? মাদ্রাজ কে? বেলিত কে? সিভিলো কে? সারা কে? আল্লায়। সারা কে? যে আল্লায় তুমাতানরে অনো মসজিদো হারানি লইছইন, অউ আল্লায় কিছু মানষরে ফটো উবা করাইয়া রোড বানাইয়া রাখছইন। অলাইন না না? যে আল্লায় তুমাতানরে অনো বওয়ানি লইছইন, অউ আল্লায় আরো কত যুবকরে ফেসবুকো, ইউটিউবো, মেসেঞ্জারো, ভয়েসো, আর নাইলে কটাই মিয়ার নাটকো হারাইয়া থইছইন নি না না? আর এরলাগি আমরারে কে আনিয়া ইনো হারাইছইন? জুরে কও না, আল্লায়। আল্লায় হারাইছইন। অন্তরর অন্তঃস্থল তনে 100ও গিয়ার লাগাইয়া, জিও সিমর নেটওয়ার্ক লাগাইয়া, 5G সিমর নেট দিয়া একবার কও চাইন আলহামদুলিল্লাহ। আরে একটু বলিষ্ঠ আওয়াজে অইতো আলহামদুলিল্লাহ। কার শুকরিয়া আদায় করছো? ই মসজিদ কার? জমিন কার? আসমান কার? গাড়ি কার? বাড়ি কার? মেয়ে কার? ছেলে কার? মা কার? বাপ কার? দোকান কার? মুকাম কার? ঘর কার? মোবাইল কার? মোবাইল কার? ও, ইনো আর মাতিতরা না। ইগু দিয়া তো পারতায় নায়। পারবায় নি? সারা কার? আমরার কিতা আছে? কও না। আইজ তো সারা অনো করায় তো সব আল্লার। আমরার কি জিনিস আছে? কুন্তা নাই। অলা ই জমিন তনে আমরা যাইতে কুন্তা নিমুনি? কিলা যাইমু? খরর গুরুয়ে আমারে দেখতে অসুবিধা অর নি? আমি মানুষ একটুক ছোটো মুটো, আগে বড় বড় মাল দেখিলাইছো না নি? আমার সাইজও ভালা নায়, স্ট্রাকচারও ভালা নায়, চেসিসও ভালা নায়, ডৌলও ভালা নায়, ফেস কাটিংও ভালা নায়। আমরার কুন্তা নাই। ই দুনিয়াত আমরা রইমু না মরমু? ইখান আপনারা রাজি আছইন নি মরা? সারা একদিন মরমু। ঘর, বাড়ি, ছেলে, মেয়ে, দোকান, বিজনেস, টেকা, সারা যাইবো নি লগে? অউ যে লাশ মুর্দে মোবাইল যেগু, অগু লগে যাইবো নি? ইগু খালি তুমি দম যাওয়ার বাদে ফুয়ায় আতো লইয়া কইবো, "বাবা মরি গেছইন, ইগু আমার।" অলা নি না না? ইগু কুন দিন তুমার তাইন তনে হরবো? যেদিন তুমি মারা যাইবায়, অউ মোবাইলর সিম ফুয়ায় চালাইবো, আর মানষে ফোন মারি কইবা, "করিম দা কানো?" ফুয়ায় উঠিয়া কইবো, "তাইন মারা গেছইন।" কিতা কইবো? তাইন কইবো নি না না? অউ মানষে জানবা যে অমুক মারা গেছে, এই সিমটা কে চালার? ফুয়ায় চালার। বিজনেসম্যান অইলে সিম অগু জিতা রাখবো, কারণ অগুত ফোন আইলে মাল বেচিতো, অলা নি না না? আর যুদি বিজনেসম্যান অয় না, লগে লগে সিম বদলাইলিবো, তার অগু হারাই দিবো, অলা নি না না? তো আমরা কেউ ইনো দুনিয়াত রইতাম না, রইমু নি? না। এ দুনিয়া মিছে গুলেশ, সবই আশারই খেলাঘর, চোখ মুজিলে দেখবে রে কে আপন কে বা পর। ই দুনিয়া শুধু নিলাম বাজারর মেলা আইছলো 15 দিনর লগে, এখন কানো গেছে? ত্রিপুরাত। হনো মেট্রিকর পরীক্ষা নাই, হনো গেছে। অনো বরাক ভ্যালিত মেট্রিকর হায়ার সেকেন্ডারি পরীক্ষা শেষ অইযিবো, আবার নাজিল অইযিবো আইয়া। অলা নি না না? ই দুনিয়াত আমরা কুন্তা নাই, খেয়াল কররায় নি? দুনিয়ার মাঝে চাইরজন বাদশা বড় superstar, megastar, little star আছলা। কয়জন বাদশা? একজনর নাম অইলো সুলাইমান, একজনর নাম কিতা? আল্লায় নবীও দিছলো, বাদশাই দিছলো, নবী সুলাইমান। আরকজনর নাম অইলো বাদশা জুলকারনাইন, যানরে সিকন্দর বাদশা কইন। কয়জন? দুইজন। বিধর্মীর মাঝে দুইজন, একজন অইলো নমরুদ আর একজন অইলো গিয়া নমরুদ, বখতে নসর বাদশা। কিতা নাম? বখতে নসর বাদশা। অউ চাইরজন, চাইরোজনে সারা পৃথিবী ঘুরছইন। এর মাঝে একজনে লাশ মুর্দে তুকাইছইন, কুন ঔষধ খাইলে জীবনে মরতা নায়। কুরআন শরীফো এক সূরা আছে, সূরা কাহফ কইয়া। অউ সূরার মাঝে ঘটনা আনছইন। এই বাদশার নাম অইলো বাদশা জুলকারনাইন, বাদশা সিকন্দর, Alexander, world man in the world। তিন নাম এনর, জুলকারনাইন, সিকন্দর, আলেকজান্ডার। এইন লাস্টে সারা পৃথিবী ঘুরছইন, আমরার করিমগঞ্জও আইছইন, সিলেটও আইছইন। এনর এক ঘুড়া আছলো, যেগে এক কদমো ফাল দিলে 12,000 মাইলর জাগা যাইতো। কউক্কা সুবহানাল্লাহ। আল্লার নবীরে আল্লায় বুরাক দিছলো, বুরাকে এক পলকে যাইতো, 6 মাসর রাস্তা উড়াল দিতো। আর বাদশা জুলকারনাইনরে যে ঘুড়া দেওয়া অইছলো, এক কদমো তলর পাও তুলিয়া আগর পাও মাটিত লাগাইতে, অউ মাঝখানো 12,000 বছরর পথ পাড়ি দিতো। সুবহানাল্লাহ কও। এইন লাস্টে তাইন তুকাইছইন, কুন জিনিস খাইলে দুনিয়াত তনে তাইন মরতা নায়। না মরবার ঔষধ আছে নি? মানুষ যে সময় ফাঁস লাগে, বিষ খায়, পানিত বুড়িয়া মরে, গাছো তনে উঠিয়া ফাল মারি পড়িয়া মরে, দুতলার উপরে উঠিয়া ফোনে ধরের না, হিগে ফোন তুলরি না, কইবো, "তুইনও নাই, তের আমিও নাই", ফাল মারি কইবো। অউ নি না না? অউ বাদশা জুলকারনাইনে শেষ মুহূর্তে তাইন তুকাইছইন যে কুন জিনিস খাইলে তাইন মরতা নায়। বাদশা জুলকারনাইন একদিন রাত্রিবেলা ঘুমাইছইন, ঘুমানির লগে লগে খাবে দেখছইন, আল্লার তরফ তনে খাব আইছে, বাদশা জুলকারনাইন, একটা মেডিসিন তুমি যেগু তুকারায়, তুমি রাইতে দিনে ঘুমারায় না, অস্থিরতা, টেনশন কররায়, যে ঔষধ, এই ঔষধ তুমি পারায় না, দেখরায় না। আমি আল্লার গেছে কুনু মেডিসিন, কুনু ঔষধ, কুনু জিনিসর কমি নাই। কউক্কা সুবহানাল্লাহ। আপনারা ইনো আইছইন ওয়াজ হুনাত না ওয়াজ করাত? আর ওয়াজ হুনিয়া লইয়া যাইতায় না থইয়া যাইতায়? জি। 1 নম্বর অইলো জাননা, 2 নম্বর অইলো সুননা, 3 নম্বর অইলো মাননা, 4 নম্বর অইলো আমল করনা। কউক্কা সুবহানাল্লাহ। কয় জিনিসর লাগি ইনো আইছো? 1 নম্বর জাননা, আমার লগে কও, জাননা, সুননা, মাননা, আমল করনা। ঠিক আছে? বাদশা জুলকারনাইন, আমি থুড়া উদাহরণ, এক্সাম্পল, দৃষ্টান্ত দেই। কুনু যে ছেলে যুদি কুনু মেয়ের লগে পাগল অয়, কুনু মানুষ যুদি ওসিয়ত থাকে না আর হজো যাইতো খালি তার দিলে মারে, যেদিন হাজিগুরো নিলামবাজার মসজিদ তনে জুহরর নমাজর আগে লাইন ধরইন, ধরইন নি না না? আপনারা হাজিগুরো কুন জাগা তনে বিদায় দেও নিলামবাজারর মানষে? কুন মসজিদ তনে? অখান কও না আমার লগে, কুন মসজিদ তনে? নিলামবাজারর বড় মসজিদো যেদিন হাজিগুরো যাইন, 1 তারিখে যাইন না, কেউ 3 তারিখ, কেউ 5 তারিখ। যে সময় হাজিগুরো হজো যাইবার লগে নিলামবাজারর মসজিদো একজন একজন হাজি আইয়া হাজইন, তামগার হাজি তকবির দিয়া আনবা ফার্মবাসার রাস্তা তনে, বেড়াজালর হাজি আটাইয়া আটাইয়া তকবির দিয়া আনবা, বনুগ্রামর হাজি আপনার যাত্রাপুর সড়ক তনে বাইর করবা, আব্দুল্লাপুরর গান্ধাইর হাজি লঙ্গাই ব্রিজ অইয়া হামাইবা, অলা চতুর্দিক তনে তকবির দিয়া আনবা, আনবা নি না না? হাজি সাব সামনে পিছে মানষে তকবির দেইন, হজ্জে মবরুর, হজ্জে মকবুল নসিব, জিয়ারতে মদিনা, তোয়াফে বয়তুল্লাহ, কও নি না না? অউ সময় রে ভাই, যে সময় হাজিরে তকবির দিয়া ড্রেস লাগাইয়া তকবির দিয়া আনইন, যে মানষর যাইবার ওসি নাই, যাইবার ক্যাপিটাল নাই, ক্ষমতা নাই, তকবির দিবো আর চকুর পানি জারে জারে ছাড়ে আর কয়, "আল্লাহ, আল্লাহ, আমারে গরিবর ঘরো জন্ম দিছো, আমার লাগাবাড়ির করিমউদ্দিন হজো যার, কিলা মানষে তকবির দিতরা আর আল্লার বাড়ি যাইবো, আল্লার ঘর তোয়াফ করবো। আল্লাহ, আমারে তুমার বাড়িখানো নিতায় নি না না, গরিবর ঘরো জন্ম দিছো।" আল্লার বন্দায় আটে আর চকুর পানি ফালায়, হাজিগুরর লগে আত মিলায় মসজিদো গিয়া, আত মিলাই দে চকুর পানি ফালায় আর মনে মনে কয়, "আল্লাহ, আল্লাহ, যাত্রাপুরর করিমরে নেরায়, বনুগ্রামর আব্দুর রহিমরে নেরায়, আয় আল্লাহ, দিঘলপাড় আব্দুস সত্তাররে তুমি হজো নেরায়, আল্লাহ, আমারে তুমার চউখখানো লাগের না নি রে বা আল্লাহ।" কইয়া আল্লার বন্দায় আত মিলায় আর কান্দে। হাজিগুরো যখন সুপারো উঠি যাইন, চকুর পানি ফালায় আর লামা তনে টাটা দে, কিতা দে? "যাও, দোয়া করিও আমরার লগে, আল্লায় আমরারেও নিতা।" ইলা অয় নি না না? ও যুবক ভাইয়াইন অকল রে, নওজোয়ান অকল রে, ও মা বইন অকল, তুমাতানরে লক্ষ্য করি কইয়ার, যুবক ভাইয়াইন অকল রে, তুমরার আতো ধরি কইয়ার। ও মুরব্বি বাবা অকল, তুমাতানর পাওর মাঝে আত রাখি কইয়ার, 40 বরস বয়স, 50 বরস, 60 বরস, 80 বরস অইগেছে, চকুত ধরিলাইছে, কানো ধরিলাইছে, আটুত ধরিলাইছে, পাওত ধরিলাইছে, তনাইর মাঝে ধরিলাইছে, ডায়াবেটিসে বেরিলাইছে, ইউরিক অ্যাসিডে বেরিলাইছে, থাইরয়েডে বেরিলাইছে। বইলে উঠতায় পারতায় না, উঠিলে বইতায় পারতায় না, হুতিলে উঠা মুশকিল, উঠার তনে পেশাব করাত যাওয়া মুশকিল অইযার গিয়া। কিন্তু এক জমানা অউ যাত্রাপুরর আব্দুর রহিম, কানো আপনার অউ তুমার দেউতলি তনে আটি আটি আপনার নিলাম বাজারো আইছো। এখন নিলাম বাজার তিমুকা তনে বেড়াজাল বাড়ি যাইতে আটুত সিনকারি দের, কমরো দের নি না না? ধরাইছে নি না? না। আমার আল্লায় কইতরা, বন্দা, আমি তুমরারে দুনিয়াত দিলাম ওয়ান টাইম, তুমরার লগে আমি একটা জাগা রাখছি, ইটার নাম অইলো লাইফ টাইম। ইটার নাম কিতা? Life time. তুমরা যখন দুনিয়ার বাজার শেষ অইযিবো, ধন পাইলিছত, জন পাইলিছত, টেকা পাইলিছত, মাল পাইলিছত, বাড়ি পাইলিছত, আওলাদ পাইলিছত, হজ করিলাইছত, ভিটা লইলিছত, জমি জাগা লইলিছত গিয়া, এখন তোর কুন জিনিসর উয়াম আমারে তুড়া ক চাই? কইবো, "আল্লাহ, আল্লাহ, আমার আর কুনু জিনিসর উয়াম নাই। আল্লাহ, যে সময় আমার মউত অইবো, আল্লাহ, কলিমার সহিত আমার মউতখান করিও।" সুবহানাল্লাহ। ও যুবক অকল, ভাইয়াইন অকল, লক্ষ্য করো। অউ যে সময় হাজিগুরু নিলাম বাজার তনে যাইন, আল্লার বান্দা বাড়িত যায়, বাড়িত গিয়া বইয়া ঘরো চিন্তা করে, জাগা দিয়ার আছে, বেচিলাই যুদি তে পুয়া খালি করিলাইমু, ই জাগা বেচিলাই যুদি ভিটা বানাইতাম আছিল, পুয়ায় বিজনেস করতো, ই জাগা বেচিলাইলে পুয়া খানো বইয়া দোকানদারি করবো। রাইত ঘুমাইন আর চিন্তা করইন, আল্লার বাড়িও যাইতা, পুয়ারেও ব্যবস্থা করি দিতা। এখন ভিটা বেচিলাইলে হজো যাইবা, পুয়া ভবিষ্যতে খানো বইয়া দোকানদারি করবো। আল্লার বন্দা বালিশো ঘুম লাগে না, ঘুম লাগলেও আল্লার বাড়ি ইয়াদ অয়, হজাগ অইলেও পুয়ার কথা ইয়াদ অয়। আল্লার বাড়ি জাগা বেচিয়া গেলে পুয়া নাতি নশা লইয়া খাইতো কিলা? অউ চিন্তার মাঝে সারা রাইত আল্লার বন্দায় টেনশন করয়। আমার আল্লায় কইন, "না, না, না, তুই চিন্তা করিস না। ই জমিনো তুমরা আমার কাম করিও, আমি তুমরার কাম করিয়া দিমু।" কউক্কা সুবহানাল্লাহ। ও যুবক অকল, নওজোয়ান অকল, চাইরজন বাদশা, একজন অইলা নবী সুলাইমান, এইন সাত আকলিমের বাদশা, আরকজন অইলা জুলকারনাইন, এইন অইলা বাদশা সিকন্দর, 3 নম্বর অইলা নমরুদ, 4 নম্বর অইলো ইগুর নাম বখতে নসর বাদশা। অউ চাইরজন বাদশা দুনিয়ার মাঝে বড় সুপারস্টার, মেগাস্টার আছলা, সারা দুনিয়া ঘুরিয়া চলছইন। নবী সুলাইমানরে আল্লায় একটা তখ দিছলো, ই তখত আপনার পানি লাগতো না, পেট্রোল লাগতো না, ডিজেল লাগতো না, হাওয়ার ভরে সুলাইমানর তখতে চালাইতা। সুবহানাল্লাহ। আল্লায় আমরারে গাড়ি চালার, আল্লায় পেট্রোল ভরাইয়া চালার, আল্লায় সুলাইমানরে এমন এক তখ দিছইন, যেখানো আপনার হাওয়ার উপরে চলতা, পানিও লাগতো না, পেট্রোলও লাগতো না। নাই লাগে পেট্রোল, নাই লাগে পানি, হাওয়ার ভরে চালায় গাড়ি নবী সুলাইমান। আমরা সেই মুসলমান, কও আমরা সেই মুসলমান, আমরা সেই মুসলমান। সাত আকলিমের বাদশা ছিলেন নবী সুলাইমান, হাওয়ার উপর নির্ভর করি চালায় গাড়ি নবী সুলাইমান। আমরা সেই মুসলমান, কও আমরা সেই মুসলমান, আমরা সেই মুসলমান। 2 নম্বর অইলো, যার নাম অইলো বাদশা জুলকারনাইন। ঘরর মাঝে ঘুমাইছইন গিয়া, আর ঘুমাইয়া চিন্তা করইন, ই মেডিসিন খানো পাইমু, যেগু খাইলে মরতাম না, ইতা বাদশা ই দুনিয়ার জমিনো থইয়া দুনিয়া তনে যাইতা কিলা? বড় টেনশনো পড়ছইন, ইতা ফালাইয়া কিলা যাইতা, গাড়ি বাড়ি, টেকা পয়সা, কুনু জিনিসর অভাব নাই। অউ তুকাইছইন, যে জিনিস খাইলে মানুষ মরা যায় না, অউ জিনিস তুকাইছইন। আল্লায় কইলা, "ও জুলকারনাইন বাদশা, তুমি অসম্ভব নায়, আমি আল্লার লগে ইটা সম্ভব।" কউক্কা সুবহানাল্লাহ। যেটা আমরা পারি না, ইটা কে পারে? আমরা যেটা দেখি না, ইটা কে দেখে? আমরা যেটা করি না, ইটা কে করে? তিনোটা কে করে? রাখে আল্লাহ, মারে কে, মারে আল্লাহ, রাখে কে? গাঙ্গের এ কূল ভাঙ্গে, সে কূল ভরে, তাই তো নদীর খেলা। সকালে আমির ভাইরে ফকির সন্ধ্যাবেলা। সকালে আল্লায় তিতলা, বিকালে আল্লায় গাছর তলাত বওয়ায়, এনর নাম কিতা? আল্লাহ। বাদশা জুলকারনাইন ঘুমাইন, আর ঘুমানির বাদে খালি টেনশন করইন, কিলা ঔষধটা পাইতা, কিলা মেডিসিনটা পাইতা। ভাইয়াইন অকল, জানা রাখিও, মানুষে মরা মরা কয়, কিন্তু মরার সময় আইয়ারলে মানষে মরা ডরাই যায়, অলাইন না না? কইন না? ও আমরা সব মানষর এখন মরবার কুনু ডর আছে নি? আবো গাড়ি, বাড়ি, ফুড়ি, বিয়া, ফুয়া, বিয়া দেওয়া, চাকরি ধরানি, ভিটা লওয়া, বিজনেস করা। এর বাদে এতটুকু এত নাই ধরিলাইছে, কইবা, "আল্লাহ, মরি যাইতাম।" দেখবা, মরতে সময় তো কিতা লইয়া যাইতা, এখন মরা মানুষ নি? না, মরবার কুনু সামান নাই। জুয়ানকিত মদ, এর বাদে জুয়ানকির মাঝে গাঞ্জা, ড্রাগস, আবা, গান, মেলা, সারাই গেছে গিয়া। আর বুড়া অইয়া যেতুকু আল্লারে ডরাইছইন, এতুকু তান শরীরে আল্লাহ আল্লাহ মানের না। খালি উজু পড়িয়া ঘরো যাইতেউ মাঝখানো দুয়ারো মুটি চাচার কাম শেষ। অয় নি না না? বাদশা জুলকারনাইন ঘুমাইছইন। হঠাৎ আল্লায় কইলা, "ও বাদশা জুলকারনাইন।" বাদশা জুলকারনাইন তানে কইন অউ কারণে, তাইন এক টুপি এগু পিন্দিতা, ইগুর অলা দুইটা হিং আছলো, অউ দুই হিঙ্গা, করনুন মানা হিং, আর তান টুপির মাঝে দুইটা হিং আছলো, অউ তান নাম অইলো বাদশা জুলকারনাইন, করনুন মানা হিং। ঘুমাইছইন, আল্লায় খাবে দেখাইছইন, "ও বাদশা জুলকারনাইন, তুমারে আমি মেডিসিন দিয়ার, ইটার নাম অইলো আবে হায়াত।" ইটার নাম কিতা? কও, আবে হায়াত। যে পানি খাইলে তুমি মরতায় নায়, অউ পানির নাম তুমারে কইয়া দিছি, অখন তুকাইয়া তুমি বার করো। কউক্কা সুবহানাল্লাহ। আনা প্রেসক্রিপশনে খালি গিয়া যদি আপনার ফার্মেসিত গিয়া কও, "আমারে ঔষধ দেও, পেটো বিষর, পেটো বিষর।" ইজি অইলে দিলাইবো, অইন্য কুন্তা অইলে দিবো নি? কইবো, "না, প্রেসক্রিপশন আনোগি যাও।" কিরমির বালা ঔষধ আনতে প্রেসক্রিপশন লাগে, ডায়াবেটিসর ঔষধ আনতে প্রেসক্রিপশন লাগে, বালা বালা ঔষধ আনতে অইলে প্রেসক্রিপশন লাগে নি না না? আল্লায় কইলা, "বাদশা জুলকারনাইন, তুমি যে মেডিসিন তুকারায়, ইগুর নাম অইলো আবে হায়াত।" আবুন মানা ফার্সি শব্দ পানি, আর হায়াত অইলো অমৃত্যু ঔষধ, অমৃত্যু। যেগে মরারে স্পর্শ করে না, অউ ট্যাবলেট তুমার এন্টিবায়োটিক লাগে না নি? বলে, "অয়।" বাদশা জুলকারনাইনে কইলা, "আল্লাহ, কানো পাওয়া যায়?" আল্লায় কইলা, "ও বাদশা জুলকারনাইন, তুমার মইর ঘরো ভাইয়াইনর নাম অইলো খিজির, খিজির অইলো তুমার প্রধান সেনাপতি। অউ খিজির আলাইহিস সালামরে তুমি সারা দুনিয়া ভ্রমণ করো, তুমি আবে হায়াতর সন্ধান পাইবায়।" কউক্কা সুবহানাল্লাহ। অউ আল্লায় কইয়া দেওয়ার বাদে অউ বাদর দিন আর লেট করছইন না, বাদর দিন তান মইর ঘরো ভাই, যেনর নাম খিজির আলাইহিস সালাম, বর্তমানে এইন জিতা আছইন পানির বাদশা, আমরা যে খোয়াজ খিজির কই না নি? অউ খিজির আলাইহিস সালাম এইন পানির বাদশা। অউ খিজির আলাইহিস সালামরে লগে লইয়া 12,000 বছরর, 12,000 বছরর খানি খুরাকি লইয়া আর ঘুড়ার উপরে সোয়ার আরম্ভ করছইন দুইওজনে। যাইতে যাইতে গেছইন পশ্চিম দিকে, যে জাগাত গিয়ালে দেখা যায় সূর্য পড়ে, ইনো গিয়া পাইছইন অনির জঙ্গলর মাঝে গুহা। গুহার মাঝে এক গুরু মানুষ, ইতায় খালি মানষর ফয় ফসল খাইন। ইতায় দিন অইয়ারলে বারইন, রাইত অইয়ারলে ফাড়র মাঝে যাইন। দিন অইয়ারলে বারইয়া মানষর সারা জিনিস খাইলাইন, আর খাইয়া যেতা রয় ইতা আবার লইয়া যাইন গিয়া। ইতার লগে যুদ্ধ করিয়া ইতারে মারিয়া আবার ছুটিলা পূর্ব দিকে। ইবায় আবে হায়াত পাইছইন না। পূর্ব দিকে গিয়া আরক পার্টি পাইছইন, পূর্ব দিকে এরার লগে যুদ্ধ করছইন, যুদ্ধ করিয়া শেষ বারইছইন উত্তর দিকে। উত্তর দিকে যাইতে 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 এক গুহার ধারো গিয়া পাইছইন এক পার্টি। ইতা মানুষ লেমটা মানুষ, খালি চামড়া, আর শরীলর মাঝে কুনু পশম নাই। ইতারে পাইয়া জিকার করলা, "তুমরা কিতা কররায়?" ইতায় তান ভাষা বুঝইন না, তাইনও ইতার ভাষা বুঝইন না। ইশারা ইশারা ইতায় কইলা, "ও বাদশা, তুমি অইবায় জুলকারনাইন, আমরার ইনো জুলকারনাইন বাদশা ছাড়া কুনু মানব জাত ঢুকতে পারতো নায়।" ইতায় বুঝিলাইছইন যে ইনো একমাত্র আইলে বাদশা জুলকারনাইন আইবা। আল্লায় অল পৃথিবীর মাঝে জুলকারনাইনর নেটওয়ার্ক দিছলা, কউক্কা সুবহান। তান জীবনে দুইবার সারা পৃথিবী চক্কর দিছইন। অউ ইতায় বুঝিলাইছইন, এইন অইলা বাদশা জুলকারনাইন। আর বাদশা জুলকারনাইন আইলে আল্লার অর্ডার আছে, এরা অইলা নূহ আলাইহিস সালামর কওমর মানুষ। আল্লার অর্ডার আছে, তুমরারে যে ইয়াজুজ মাজুজর পার্টিয়ে তুমরারে চেতাইতরা, বাদশা জুলকারনাইন আইলে কইয়া দিও, এইন ইগুইন্তরে বন্ধ করি থইয়া যাইবা গিয়া, কউক্কা সুবহান। কইলা, "তুমরার কেস কিতা তুমরার?" বলে, "বাদশা জুলকারনাইন, এক পার্টি নূহ আলাইহিস সালামর কওম, ইগুইন সন্ত্রাসী, ইগুইন অইলা সন্ত্রাসী, ইগুইন্তে আমরারে বড় চেতাইন, ইগুইন্তর লগে আগে যাওয়া যায় না, মারিয়াও পারা যায় না, ইগুইন্তর লগে যুদ্ধ করি পারা যায় না। বাদশা জুলকারনাইন, অগুইন্তে তুড়া আমরারে বন্ধ করি দিয়া যাও।" বলে, "কিতা বন্ধ?" বলে, "ফাড়র তনে আইয়া বারইন, বারইয়া আমরারে মারইন, ধরইন, আমরার খানি খাইলাইন, আমরার সব লইয়া যাইন গিয়া। ও বাদশা জুলকারনাইন, তুমি অবা একটা প্রাচীর দিলাও, একটা দেওয়াল বানাইয়া দিয়া।" বাদশা জুলকরনাইনে দেওয়াল দিলাইছইন, হীরা মণি মুক্তা দিয়া দেওয়াল দিলাইছইন। হদারার মাঝে ইগুইন আটকাইয়া থইছইন, ইগুইন্তর নাম অইলো ইয়াজুজ মাজুজ। কিয়ামতর আলামতর মাঝে একটা অইলো ইয়াজুজ মাজুজ বারইবা। ইগুইন্তে ডেইলি আইয়া ওয়াল ওখানো লেইন, লেইয়া যে সময় ওয়াল ভাঙ্গি ফালাই দিতা, অউ সময় খড়গে কয়, "আইও, কাইল ভাঙ্গিবায়।" আবার কাইল আইয়া দেখইন ওয়াল ইখান পুরা অইগেছে। কউক্কা সুবহান। বাদর দিন আইয়া দেখইন আবার পুরা, বাদর দিন আইয়া আবার পুরা। উল্টা সাইডে লেখা আছে, যেদিন ওয়াল ভাঙ্গিলাইবা, এদিন ঈসা আলাইহিস সালাম ফিলিস্তিনর বাবে লুদ অউ বায়তুল মুকাদ্দাসর ছাতো জিব্রাইলর ডাকনার মাঝে বর অইয়া লামি যাইবা, ইমাম মেহেদি আই যিবা, দজ্জাল বাইর অই যিবো, আর ইয়াজুজ মাজুজে দেওয়াল ভাঙ্গি ফালাই দিবা। শেষ দিয়া আইছইন, আইয়া এখন আবে হায়াত পাইন না। এমন গুহার মাঝে হামাইছইন, অন্ধকার অইগেছইন গিয়া। লগে আছলা মইর ঘরো ভাই খিজির আলাইহিস সালাম। খিজির আলাইহিস সালামরে কইলা, "অইতো নায়, অত ঘুরার বাদে যখন আবে হায়াত পাইছি না রে ভাই, আমি যাইয়ার গিয়া। কুনু মানুষ আছে দেখিও, কুনু সময় মাল মারি দিতো যে সময়, অউ সময় তার গুছা দেখা দিলা, ইলা অইন না না?" হ্যাঁ, অউ সুন্দর করি বাড়িত বেটিন্তে মাছ বিরান করি থইছইন, অউ এদিন দেখবা তার গুছা উঠি গেছে, ইটুকরা তার বাটো নাই। অলা অইন না না? হড়িয়ে মুরুগ জবো করি থইছইন, দাম দেখাইতো, হে এদিন পইলা গিয়া গিয়ার 100-ও লাগাইছে। অলা অইন না না? অউ ইগুর নাম অইলো কিসমতে খানি, আজলে মউত আর খাসলতে পিটা। ইয়াদ রইবো নি? আমি ইদিকে যাইয়ার না, আমি সাবজেক্ট অইন্যটা, আমার ওয়াজ অইন্যটা, আমার আয়াত অইন্যটা, আমার হাদিস অইন্যটা। আমার কওয়ার উদ্দেশ্য অইলো ভাইয়াইন, দুনিয়াত কুনু মানুষ কুনুদিন হুনছো না, মরতো না করি কুনু ঔষধ তুকাইছলো নি? ই ওয়াজ নয়া হুনরায় না আরো হুনছো? মাতো না কেনে? নয়া নি? নয়া। কুরআন শরীফো এক সূরা আমি টুকিয়া আনছি আয়াত সহকারে। ইতা যে সময় আবে হায়াত যে সময় পাইলিতা, অউ সময় জুলকরনাইন বাদশার গুছা উঠি গেছে। কইলা, "ভাই, আমি আর না, তুমি যেতা মনে অয় অতা করিও।" আল্লায় কইছইন, "না, না, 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 বাদশা জুলকরনাইন, গুছা অইলো হারাম, আর গুছায় মানষর মামলত আরে গিয়া, এখন তুমার গুছা উঠিছে, না, না।" কইনা বেটির বিয়া ঠিক অইছে ইঞ্জিনিয়ারর লগে, অয় নি না না? আর তাইর বিয়া ফিট অবায় আপনার গাড়ির ড্রাইভারর লগে। বাপে বিয়া করছে ইঞ্জিনিয়ারর লগে ফুড়ির বিয়া, আর তাই আগে কলেজর লাইফো তৈয়ার অইছে ড্রাইভারর লগে। ইলা আছে না না? বিয়া ঠিক, সারা মাল মাতা লইলিছইন, এবারে সারা বাড়ি ভর্তি দাওয়াত উওত কাগজ উগজ ছাপা। বিয়ার আগর দিন হিবাড়ি তনে মাল, সোনা, গয়না, হাড়ি সারা দিয়া আরছইন, কইনা সাজাইবার সব দিয়া আরছইন। আখতা রাইতুন বায় কইনা বেটি চুপ্পুত। অলা অয় না না? অউ, ই সময় তাইর খাসলতে গেছে না নি? বাপে তো বালা জাগা চাইছে, দিতো না নি? খিজির আলাইহিস সালামে কইলা, "ভাই, তুমি যাও, দেখি আমি বইয়া আল্লায় আমার বাটো মারইন নি।" জুলকরনাইন বাদশায় গেছইন গুছা করিয়া। খিজির আলাইহিস সালাম গাছর বলে বইছইন আর বইয়া কইলা, "আল্লাহ, আল্লাহ, তুমার শান নায় মানুষরে হেরান করাইয়া বিফলে নেওয়া। হুনছি আপনার রাস্তাত কাম করলে আপনে উজুরি দেও, মজদুরি দেও। আল্লাহ, যুদিও জুলকরনাইন যাইনগি, আমি তো তান লগে হেরান অইছি নি না না? মাছ মাড্ডায় আর কলই ধরায় বাট সমান না নি? সমান নি না না? যত গাড়ি ড্রাইভারে চালাক, পয়সা ইগুন লয় কে? হ্যান্ডিম্যানে। হে 50 টেকা মারিয়া নিয়া ড্রাইভাররে দিবো, ড্রাইভারে 200 মারতে উঠিয়া কইবো, 'কইস না, তুই না আরো 50 নেগি, কইস আইজ অত অইছে।' অলা অয় না না? তার খবর দুইবার। জুলকরনাইন বাদশা আইছইন গুছা করিয়া, ইদিকে বা খিজির আলাইহিস সালাম বই রইছইন, দেখি আল্লায় তো বন্দা মারইন না, বইয়া ঘুমর টিবা নিয়া আইছে। আখতা আল্লায় কইন, "খিজির, তুড়া ডাইন বাজু বায় চাও।" ডাইন বাজু বায় চাইয়া দেখইন খিজির আলাইহিস সালামে, আল্লায় সোনার এক পেলার মাঝে আবে হায়াতর পানি আনিয়া গাছর গুড়িত থোয়া। আর খিজিররে কইন, "ও খিজির, তুমি চাইয়া দেখো না।" খিজির আলাইহিস সালামে যেমনে চাইয়া দেখইন, বাটির মাঝে আপনার আবে হায়াতর পানি থোয়া। গিয়া আতো লইয়া কইন, "ইতা পানি কুনুদিন দেখছি না, ইতা বাটি দেখছি না," কইয়া তাইন খাইলিছইন। তান খাবা শেষ অইছে, জুলকরনাইন আজিয়া কইন, "ভাই, যাইতায় না নি, আমার একলা ডর করে, তুমি কিতা খাইছো?" বলে, "তুমি গুছা করি গেছো, আর আমি চউখ খুলিয়া গাছর জড়ো পাইছি আবে হায়াত, আমি খেছি দিছি, তুমি পেটে।" সুবহানাল্লাহ কও না। চাকা গুল, পয়সা গুল, আরো গুল আলু, তা তনে অধিক গুল বনের গন্ডগোল। সুবহানাল্লাহ কও না। বাদশা জুলকারনাইনে কইন রে ভাই, আমি তোরে লগে আনলাম, আর আমি মিস তুইন পাইলিলে। আচ্ছা যা, তুইন তো আমার মইর ঘরো ভাই, তুইন বাঁচস তেউ আমার বাঁচা। ইতা না পারিয়া। ইতা কিতা? না পারিয়া। যেগুর লগে মারিত পারলায় না, কেসিত পারলায় না, কুন্তাত পারলায় না, court case, high court, supreme court, মুন্সিফ কোর্ট, বিচারি, থানা, OC, SP, DC, সব ফেল যেন। কুন্তাত পারতায় নায়, অউ আইয়া ঘরো বইয়া কইবা, "আল্লাহ, তুমি দেখরায় না নি?" তান সারা পাওয়ার খাটাইয়া আইয়া কার গেছে? আল্লায় কইছইন, সারা পাওয়ার খাটাইবার আগে একবার আমার গেছে সারেন্ডার অইস, দেখবে আমি পইলাউ কানেকশন দিলাইমু। কউক্কা সুবহানাল্লাহ। ই আল্লায় দিতা পারইন নি না না? পারইন নি না না? অউ খাইছইন কে? না মরবার ঔষধ কার বাটো করছে? খিজির আলাইহিস সালামে খাইলিছইন। এখন পর্যন্ত খিজির আলাইহিস সালাম পানির তলে আছইন, তান মউত অইতো নায় সহজে, তাইন না মরার ট্যাবলেট খাই ফালাইছইন। আরকজন নবী, এনর নাম অইলো ঈসা, বর্তমানে আছইন 2 নম্বর আসমানো। এইন যেগুরু হাজিগুরু হজো গেছো, আল্লার নবীর রওজার ধারো একটা কবর, ই কবর অইলো আবু বাক্করর, আবু বাক্করর পরর কবর অইলো উমরর, আর উমরর কবরর বাদে একটা কবরর জাগা খালি আছে, ই কবরর প্যাসেঞ্জার অইলা ঈসা আলাইহিস সালাম। কউক্কা সুবহান। ই কবরর প্যাসেঞ্জার কে? কুনু বেটা তুমার কবর কবরস্থানো থইছো নি? কইছো নি? আমারে অউ জাগাখানো দিও, কইছো নি? না। মরার বাদে নাতিয়ে গিয়া তুকাইয়া কয়, "অউ আমার দাদার কবর, আমার বাপে কইছইন বটগাছর ডাইন বাজুত।" অউ এ বটগাছর ডাইন বাজুত গিয়া জিয়ারত করের। কউক্কা সুবহানাল্লাহ। উমরর কবর, উমররে কবর আল্লায় ইনো দিছইন না। উমর একদিন খলিফা আছলা, আর অলা বইছইন আয়নার মাঝে, আর বইয়া আখতা দেখইন তান দাড়ি একছা পাকি গেছে। অউ যেমনে চকুর পানি ফালাইন ধরছইন, "ও আল্লাহ, আমার দাড়ি পাকি গেছে, আমি আর বাঁচতাম নায়, আমার কবর কানো অইবো, আমার কবরর জাগা দেও।" আল্লায় কইলা, "উমর, তুমি চিন্তা করিও না।" গাইবি আল্লায় আওয়াজ দিলো, "উমর, তুমার ফুয়া আব্দুল্লারে দেও।" নবীজির ধারো একটা কবর আছে, নবীজিয়ে হজরত আয়েশার লগে থইয়া গেছইন। সুবহানাল্লাহ। কার লগে? আয়েশার লগে কবর। নবীজির সারাতনে মায়া আছলো আয়েশার লগে বেশি, আর সারাতনে এর চেয়ে বেশি মায়া আছলো খাদিজাতুল কুবরার লগে। কউক্কা সুবহান। বেটিন্তর লগে মায়া রাখিও, যে বেটিয়ে কইলিবো আমার জামাই বালা, আল্লায় কইন ই বেটা বেহেস্তি। কউক্কা সুবহানাল্লাহ। আর যে বেটায় তার বেটি বালা স্বীকৃতি দিলাইবো, ই বেটিও বেহেস্তি। কউক্কা সুবহানাল্লাহ।